안녕하세요. 건설 교육기술은 특수용접과정 교육생입니다. 29일부터 30일부터 이번 주 토요일 30일부터 특수용접과정 시험이 있죠. 여러분 모두 잘 보시기 바랍니다. 준비물을 말씀드리겠습니다. 여기는 앞치마, 안전모, 그라인더, 통센도 알고 해야 되니까 전압 조정계, 저 자가 있어야 됩니다. 150에 7.5, 철필입니다. 그리고 시험편과 똑같은 연습편, 루트면이라든지 루트 간격을 똑같이 해야 됩니다. 그리고 스탬판이 똑같이 이렇게 만들었는데 이 시험편하고 똑같습니다. 테크할 때는 뒤에 세라믹판을 대고 테크를 한 다음 뒤쪽에 세라믹을 떼어서 하나가 안 되게 이렇게 작업하는 겁니다. 이건 휘 필렛입니다. 필렛은 엎드려서 나옵니다. 이렇게 이제 그 사선을 긋고 여기에 작업을 하면 됩니다. 이번 특수용접 과정에서는 6T, 또 3T, 스테인리스, T 이렇게 나올 거로 예상하고 있습니다. 필름 분들에서 어떻게도 될 수 있고, 긴 자세, 엣지, 스톤 자세를 낼 수 있고, 그다음에 필렛 아래부분이 이것은 블로그 전부 다릅니다. 장난이죠? 집게도 있어야 되고, 두꺼우니까 물에다 담그는 시험편은 물에다 담그면 안 됩니다. 복판을 나눠서 담그고 해서 저는 느끼면 6.8로 아주 잘하는데 이렇게 반을 시험편 연습을 한 다음 50편 연습을 한 다음 시험편에다가 다시 연습하고 반을 하고 반을 또 하고 이렇게 하지만 인연비리가 힘이 없습니다. 갑자기 전류가 떨어질 때는 전류가 높으면 대체 방법이 있지만 전류가 낮을 때는 대체할 방법이 없어요. 전류를 잘 계산해 보면 지금 보이는 것이 세라믹 판입니다. 하나가 안 되게 세라믹 판을 대고 그리고 시험 연습을 합니다. 이렇게 완벽하게 준비를 해놓고 연습편에다가 연습편 모드에다가 연습을 한 다음 시험편에다가 옮겨서 전류를 맞춰가지고 하면은 틀림이 없습니다. 요즘 전류 조정 체크는 전압과 전류를 아주 다르게 됩니다. 시험편도 마찬가지고 TV용접도 마찬가지입니다. 이렇게 세라믹을 부여도 됩니다. 시험편 뒤에다가 대고 하는 거니까 이거 생각하셔야 됩니다. 세라믹으로 하는 연습을 많이 해야 됩니다. 안 그러면 실패를 하는 게 많습니다. 꼭 세라믹으로 돼서 태그를 한 다음에 시험편에다가 전체 150짜리 대고식을 세라믹을 붙여서 산화 이렇게 붙입니다. 산화가 안 되기 위해서 이렇게 하는 겁니다. 어떤 분들은 설명하기로는 다른 인연 방해 붙이거나 그렇게 하면 안 됩니다. 인력 공단에서 이게 시험편에 이렇게 하게끔 정해져서 내려오기 때문에 누구들도 정할 수가 없습니다. 시험 감독관이 정해진 대로 해야 됩니다. 인연 비드와
이런 호주제자를 훔친 부분인데, 학생들이 중에서 모제와 연습판과 시험판이 똑같이 진행될 수 있도록 반반을 끊어서 가져왔어요. 그리고 한꺼번에 다 올리려고 하다가 인연비들은 꼭 반씩 끊어서 연습을 하고, 그 다음에 확인을 하고, 그리고 다시 또 정리를 확인하고 연습을 하는 것이 틀림이 없습니다. 잘못되면 굉장히 낭패가 오기 때문에 자네는 반반 이렇게 반을 끊고 반으로 작업을 하고, 그리고 특히 인연비리가 루틴 면을 잘 녹여야 됩니다. 이거를 이제 갈아서 굴곡 부품 시험을 하는데, 부품 시험에서 크랙이 간다든가 외관에 합격이 안 되면은 탈락입니다. 용착이 아주 잘 되게 해야 됩니다. 명심하시고 시험을 잘 볼 수 있도록 하십시오. 저는 일반 용접은 합격을 했습니다. 특수 용접은 12월 2일 날 제가 보는데, 열심히 노력은 많이 했습니다만 합격이 될지 안 될지는 모르겠습니다. 여기는 건설교육원 정경입니다. 여기 굴곡 시험 하는 것도 있고 프레스도 있고 여러 가지를 해서 아주 작업을 용이하게 할 수가 있습니다. 여기서는 시험도 시험도 이 장소에서 봅니다. 굉장히 좀 이본점이 있죠. 장비도 여러 가지로 다뤄볼 수도 있고 있습니다. 여러분 구독, 좋아요 좀 눌러주세요. 앞으로도 많은 것을 잘 소개해 올리겠습니다. 감사합니다. 시험 잘 보시고 대박 나세요.